ីបាទទស្សនាការប្រកួតបាទឈានចូលដល់គូឯកចុងក្រោយបាទរាជមង្គលក្រមបាទគឺជឿនធីរ៉ានៅមង្គលគៀវបាឡុងសវណ្ណឌឿនបាទគីឡូធូនបងប្អូនបាទ71គីឡូក្រាមបាទនៅពីក្រោយខ្នងបាទខាងឡុងសវណ្ណឌឿនឯណោះបាទអឺមានឡូហូបាទអអក្សរគុណខ្មែរបាទនៅពីក្រោយខ្នងធំណាស់បាទឯគុណខ្មែរបាទការបង្ហាញថាបាទប៉ុនពិតជាស្រឡាញ់គុណខ្មែរមែនមែនបាទសម្ប័យតែមុខរបរបច្ចុប្បន្នក៏ប្រើពាក្យថាគុណខ្មែរដែរបាទសម្រាប់ឡុងសវណ្ណឌឿនគឺគាត់មានផ្ទះគុណខ្មែរមួយបាទមានកន្លែងវឹកខាត់បាទតតសាក់តតអីចឹងទៅបាទបាទដល់ចូលវាយឆ្វេងរបស់ជឿនធីរ៉ាអ្នកស្ដាំរបស់ជឿនធីរ៉ាតាមរយៈនេះបាទកូវីដគឺអត់មាននាំចូលកីឡាករបរទេសមកវាយនៅទឹកដីកម្ពុជាទេបាទអញ្ចឹងមានតែអ្នកបដាល់គុណខ្មែរបាទបាក់គ្នារាល់សប្ដាហ៍អញ្ចឹងឯងបាទមិនទាន់មានសកម្មភាពណាមួយគួរកាត់បន្ថយទេបាទកីឡាករទាំងពីរបើកឆាកនៅក្នុងទឹកទី1បាទឡុងសវណ្ណឌឿនបញ្ជាក់ថាគាត់ចេញវាយជំនាន់មុនបាទធីរ៉ានេះជំនាន់ក្រោយបាទចេញវាយដំបូងដំបូងបាទដៃគូគាត់កែរំចង់បាទខាងឡុងសវណ្ណឌឿនបាទវាយក៏ក្រើកបាទប្រទេសកម្ពុជាបាទជួបគ្នាច្រើនលើច្រើនសារបាទបងប្អូនតែចង់ទស្សនាការប្រកួតរបស់ពួកគាត់ទាំងពីរបាទឡុងសវណ្ណឌឿនធ្វើកែរំចង់បាទតាំងតពីច្រើនឆ្នាំមុនបាទធាក់ជើងក្រោមរបស់ឡុងសវណ្ណឌឿនបាទធឿនធីរ៉ាដើរចូលវាយស្ដាំថែមឆ្វេងតែជើងក្រោមរបស់ឡុងសវណ្ណឌឿនធឿនធីរ៉ាបាទក៏មិនទាន់តដែរដើរចូលស្ដាំទក់ស្ដាំបាទរបស់ធឿនធីរ៉ាបាទតជើងក្រោមមួយរបស់ឡុងសវណ្ណឌឿនបាទឡុងសវណ្ណឌឿនតែទៅទិញពាកបាទមួយគេថាមួយឃ្លាបាទគឺយុទ្ធសាស្ត្រយុទ្ធសិលហើយយុទ្ធគុណបាទយុទ្ធសាស្ត្រយុទ្ធសិលយុទ្ធគុណបាទគាត់បង្កើតពាកនេះឡើងបាទដើរចូលវាយឆ្វេងមកដាប់ដៃរបស់ធឿនធីរ៉ាបាទធាក់ឆ្វេងរបស់ឡុងសវណ្ណឌឿនបាច់ស្ដាំធឿនធីរ៉ាបាទចប់ទឹកទី1បាទទស្សនាជនបាទទស្សនាការប្រកួតបាទគូហើយចុងក្រោយបាទជាចុងក្រោយទឹកទី2ហើយបាទបុគ្គលក្រមធឿនធីរ៉ាបាទនៅបុគ្គលគឺឡុងសវណ្ណឌឿនបាទបុគ្គលចុងក្រោយបាទរបស់ឡុងសវណ្ណឌឿនបាទគឺឈ្នះបាទឈ្នះហើយរទីតែការប៉ះគ្នាបាទរយៈកន្លងមកបាទរវាងកីឡាករឡុងសវណ្ណឌឿននិងកីឡាករគុណខ្មែរផ្សេងទៀតបាទគឺមានឈ្នះមានចាញ់បាទទៅតាមការប្រកួតបាទចំណែកធឿនធីរ៉ាវិញបាទគឺឈ្នះបាទឈ្នះច្រើនបាទធ្លាប់ឈ្នះឡុងសវណ្ណឌឿននេះម្ដងដែរបាទហើយក្រៅពីនោះបាទមានស្មើដែរបាទសម្រាប់ធឿនធីរ៉ាបាទភាសាតែมันមានការប្រកួតជាថាជាមួយនឹងអន្តរជាតិបាទជាពិសេសគុណថៃបាទអញ្ចឹងកីឡាករគុណខ្មែរបាទគឺត្រូវវល់ប៉ះគ្នាបាទទៅវិញទៅមកតាមប្រភេទគុណមកបន្តការប្រកួតទៀតបាទអ្នកស្ដាំរបស់ធឿនធីរ៉ាបាទឡុងសវណ្ណឌឿនក៏ជ្រួលចូលអត់តន់វាយទេបាទត្រូវកណ្ដាប់ដៃរបស់ធឿនធីរ៉ាមួយសិនបាទវាយឆ្វេងរបស់ឡុងសវណ្ណឌឿនបាទអ្នកស្ដាំរបស់ធឿនធីរ៉ាតក់ជើងក្រោមរបស់ឡុងសវណ្ណឌឿនបាទវាយស្ដាំតាមឆ្វេងរបស់ឡុងសវណ្ណឌឿនតតស្ដាំរបស់ឡុងសវណ្ណឌឿនបាទអ្នកស្ដាំរបស់ធឿនធីរ៉ាវាយស្ដាំថែមចាប់កោជាប់ហើយ
ยาบ่ากำลังเดิมเวียนบ่าคลังคลังอะไรทายสปิดบ่าคือระเบิดแกลซบ่าชุกงระบาดลงสวัสดิ์เดือนจับกอจอบชุกงระบาดถึงจีราไปบ่าไว้ช่วยระบาดถึงจีราบ่าปูดึกบ่าจะเลยลงสวัสดิ์เดือนแทะสลังแทนไว้ช่วยระบาดเถื่อนดีระบาดแผลสตั้มระบาดเถื่อนดีระบาดลงฟันเดือนดาวโจบอกไว้ช่วยช่วยนายสตั้มบาดไว้สตั้มไทม์ช่วยระบาดเถื่อนดีระไว้บาดไว้สตั้มระบาดเถื่อนดีระกระตับไตบาดลงฟันเดือนดาวโจไว้สตั้มไปอัดเรือนี้บาดเถื่อนดีระถอยพ้นตกเชิงกระหม่อมจับเอาตัวระบาดลงฟันเดือนรุนดุลจอบตึกทีวีครับบ่าวๆทุกท่านที่ชมการทัศนาการประคุณตึกที่3บ่าวระเบียงสะพานบ่าวคือกลากอเถือนเทราปาชมวยนางริมชมองบ่าวคือกลากอลงสวรรค์เดือนปีลือกลองมอกบ่าวคือจันลงสวรรค์เดือนจังปนทุกอย่างปีลือเทราบะคืออะกรอบยายทากรุบบอลลงสวัสดิ์เดือนปะเจียมชบองปะจังมาตายในเรือสังเวียนปะเราการชนะได้คะแนนปะจังปะอัดจงโจเจียมชบองเตะกระเบกละปะเบกละคือปะส่งไปอะส่งไปอะโปรไฟปะโดยจมวยบอร์เตรามโคตรจังกรอยดิจิจังประตูบ่าแอมลีลีบ่านอสังเวียนเซ่งตามนอสังเวียนนี่ก็ชนะวงมวยชายวงมวยชายมาระยะจังกรอยดิจิมันเซาบ้านหล่อเกี่ยวใจคือหมอจังบ่าลองไว้ดัดรอบบ่าหันชนะประมาณประคุณมาได้จังเนี่ยแต่สัปดาห์นี้วงชายอัดปานไปเลยอัดเป็นการประคุณเลยแต่ก็ได้ยังเตรียมแบบสัปดาห์กลางสัปดาห์กลางไทยจะเป็นไงไปปวดตักบอยซองช่วยจะไว้สตัมน้ำปีลองสวานเดือนช่วยสตัมมาเล่นได้จานมาเล่นได้จานมาตอนนี้กูนี่มันเล่นใจเตะลองสวานก็สักคุณขมายมาเนเลยมาขนองอย่างทุ่มมาพวกตาจะแรงคุณขมายครับคุณขมายบริษัทพิมพ์ในการต่อสู้สมัยแต่จะบอกว่าก็ตักละคุณขมายได้ตามระบาดลงสมานเดือนโอนบอกก็ต้องไปไงไปย้ายสมาชมวยนางโคตรสำหรับครูไปสุพรรณเลือกช่วยมาได้ระบาดลงสมานเดือนไปปวดตึกท้าครั้งเลือกมวยระบาดลงสมานเดือนบาดเถื่อนจะราหักไปเลยจีประไล่บาดมันเศร้าจีควอลโจยจับสตัมบอแทะบาดไปเถื่อนจะราแทะแทะเกลี้ยกระกอมาจะกงจะกงซอไปลองสวรรค์เดือนจะกงระบาดลองสวรรค์เดือนเตี้ยมอเตี้ยมันดูดูคนไหนแต่ดูดูดูตั้งปีคนมันนั่นเอาไปเริ่มมันนั่นเอาไปกล่าวช่วยระบาดเถื่อนเดือดราโจปวดตักลองสวรรค์เดือนโจมาจับปานบอจังกงมาแต่จังกงมันต้องออกคนนั่งไปกับบอลกับปองนั่งโนบานกูโจมากับปองมาไปไหนเงินสลักสัตว์มาสลักเนี่ยบอมซ้อมมันดอกก็บาบานโกจุลมากระป้องไตคอมากระป้องมีปมวยกับจอบนั่งสลักนัดสองมวยสลักสลักนัดด้วยบานไอ้เจ้บานสลักนัดนั่นคือบอมปิงเต๋อบ่าไปชัวร์ใส่ทางเลยตัวสัตว์มันเต๋อคือเนี่ยบานมาโตบ่าเชี่ยบานมาโตเชี่ยนาคาเชี่ยมาโตโจดาวตึกเรย์คอยตาตรวจพองเล่นจังกงพองบ่าเล่นจังกงพองจะเต๋อจะเมาลงสมือนหาไปจะจังจิงมันจระแต่เธอจะรักก็เจงมวยมวยจังกุ้งระบะลองสอนเดือดจะช่วยไทยมวยเดือดจะช่วยไทยมวยเดือดจะช่วยไทยมวยเด็ดก่อกันดวลบ่าเตือนเดือดราบ่าต
ัดช่วยบ่ลองสวานเดือนไปปวดตัดช่วยตามช่วยตามตั้มโอ้ยบ่าช่วยตามช่วยตามโอ้ยยังไม่เจประตูไอ้สะพอนประตูไอ้สะฉบองบ่าเต็งทุนตัดเชิงกลางมันพี่เชิงเดียดไปเชิงป้วนเชิงไอ้ยาชื่อเชิงได้ชื่อเชิงได้ชื่อเชิงได้ลุกอันแคมรันจับนำรอบไอ้ยามันชื่อเลยๆได้บ่าคือชื่อมันเต็งเมื่อเต้าบ่าเจียต้องรวยเต๋อบ่าเทือนจะได้ต้องรวยเต๋อโอ้ยบ่ามันกลัวเชื่อบ่ามันกลัวเชื่อบ่าจะกอดไอ้ทั้งจ้องรบมูลกับปื้อพองหรือก็จ้องรบโบจานามวยบ่าโพธาคืนเกี้ยงบ่าเกี้ยงบ่าว่าถ้ากำดับได้ไอ้ตุ๊บบ้านบ่ากำดับได้ไอ้ตุ๊บบ้านสลับมอมเสื้อมอมบ่ารวมเต้าไอ้สว่างไปมาแต่เชื่อนี่แต่เชื่อไอ้คือประบาดเดอแต่ประบาดได้คือดารวยป่านี่กัดเกียงบ่าจอไล่กันละจะกงนั้งบ่าคือถือเจือท่าบ่มองมาถือเดี๋ยวรักกัดซื้อบ้านกัดซื้อบ้านกัดกัดลองบ่าคือกัดรอบชิ้นเนี่ยลองสะพานตื่นนะบ่ากรอยจิตติมิตรีตามบริการบ่บังกาประกวดในขนมตึกตีบุญหรือบ่บังกุลกระหม่อมโดยชนะใจชุมเนี่ยบานตะลึกกีฬาก็บองโกคิวลองสวรรค์เดือ